กราบสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะ บ่ว่าสิอยู่ฝั่งไทยหรือฝั่งลาวหรือต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องคำหวานแชนแนลเด้อ ให้เข้ามาแล้วก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ คอมเมนต์เข้ามาเนาะ เพื่อเป็นกำลังใจเข้ามาทำคลิปต่อไปเด้อพี่น้องเด้อ ก็มาถ่ายบรรยากาศ อยู่ที่ตลาดให้พ่อแม่พี่น้องเขาเบิ่งเนาะ ของซื้อของขายก็มีหลายสิ่งหลายอย่าง คำหวานก็มาถ่ายบรรยากาศให้พ่อแม่พี่น้องเขาเบิ่งเนาะ อาหารแบบสดๆ เลย อันนี้จักบาทปะคะ จานละ 10 บาท ขอบคุณยังอยู่เด้อผู้บ่าวมาเอาอีกแล้วนะลูก เอาวะ ผักหอมป้อม รวมให้จะมีสามอย่างสี่อย่างรวมก็ได้ 10 บาท อันนี้เอากำหนึ่ง มาแกงว่าค่ะมาแกง กำหนึ่งครับ ใกล้หมดแล้วนะคะ เอากินกับแกงหน่อไม้ หรือกินกับส้มตำก็ได้ ครับผม คนเพิ่นมารอซื้อของก็หลายดีแล้วเนาะ ไก่ ไก่บ้านมั้ยเนี่ยครับ จ้า มาไปไหนเด้อค่ะ โลเท่าไหร่ โลละ 190 จ้ะ โลละ 190 โล 190 ไก่บ้าน ขายไปเรื่อยๆ พ่อแม่พี่น้องครับเบิ่งกันเนาะ บ่อนเพิ่นขายเป็ดขายไก่ ไก่สดๆ เป็ดสดๆ นี่ตัวใหญ่ๆ เนาะ นี่แต่ตัวใหญ่ๆ เนาะ ตัวละ 2 โลก็มี ตัว 2 โลก็มีเหรอ เป็ดไก่ตัวละ 2 โลสดๆ อ่ะ ก็โลอ่ะ เอาแบบเพิ่นขาก็มี ไก่และเป็ด แบบสดๆ ก็มี มาเลยจ้า เลขเข้ามา เลขเข้ามา ช่วงนี้บรรยากาศก็ปั่นป่วนเนาะพ่อเนาะ ฝนตกเนาะพี่น้องเนาะ ตีหลาน คนก็สิชุลมุนกันแหน่ ทางก็สิเปื้อนแหน่เนาะพี่น้องเนาะ คนมารอซื้อของ ตัวนี้ปูสด ตัวนี้ เป็ดไก่สดๆ ไก่เลยค่ะพ่อ เอาบรรยากาศให้พ่อแม่พี่น้องเขาเบิ่งเนาะ ในช่องเฟซเนาะพี่น้องเนาะ กาดขาว กาดขาวบ่มี ทางใดก็สิบอกพี่น้องเฮาในคลิปนี้เด้อ ถ้าว่าพ่อแม่พี่น้องเฮาอยากกินเป็ดกินไก่เนาะ อยู่ที่ตลาดบางบอนเด้อพี่น้องเด้อ ทางใดก็บอกในคลิปนี้เนาะ ถ้าภาพวันนี้ก็ต้องขอโทษขออภัยพ่อแม่พี่น้องเบิดสู่ผู้สู่คนเนาะ ถ่ายบรรยากาศให้พ่อแม่พี่น้องเฮาเบิ่ง เป็ดไก่สดๆ เด้อพี่น้องเนาะ คำว่าก็สิได้จบคลิปไปก่อนเด้อพี่น้องเด้อ ถ้าคลิปนี้คำว่าทำผิดพลาดก็ต้องขอโทษขออภัยพ่อแม่พี่น้องทั้งเบิดสู่ผู้สู่คนเนาะ ใครเข้ามาแล้วก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ คอมเมนต์กันเข้ามาเนาะ เพื่อเป็นกำลังใจคำว่าได้ทำคลิปต่อไปเด้อพี่น้องเด้อ คำว่าก็ขอบุญขอบคุณพ่อแม่พี่น้องหรือว่า FC ทั้งเบิดสู่ผู้สู่คน ที่เข้ามารับชม กดติดตามช่องคำหวานเนาะ คลิปคำหวานตั้งแต่ต้นจนจบ แล้วก็บ่ข้ามโฆษณาเด้อพี่น้องเด้อ ว่าจะจบคลิปไปแล้ว คำว่าสบายดีและสวัสดีเด้อพ่อแม่พี่น้องกันเบิดสู่ผู้สู่คนเนาะพี่น้องเนาะ